안녕하세요, 기가모터스입니다. 아우디 R8 차량 V10 차량이고요. 에어컨이 안 돼서 입고되었습니다. 고질병인 그 히터 밸브 손상 때문에 입고되었고요. 일단 히터 밸브 다 교체하고 경고등까지 다 소거했고요. 여기 보시면은 히터 밸브 교체 마무리되었고요. 지금 워밍업 중인데 냉각수 부동액이 빠지기 때문에 레벨링 다시 진행해야 되고요. 다 보충한 뒤에 지금 확인 중인데 에어컨 아주 시원하게 잘 나오네요. 일단 수리는 다 마무리되었고요. 세차해서 출고하도록 하겠습니다. 감사합니다. 기가모터스.